यही वॉशिंग मशीन यूज करने के बाद वो पूरा भाजपा की तरफ से साफ सुथरा हो जाता है। इसीलिए हमारा ये वॉशिंग पाउडर भाजपा और भाजपा वॉशिंग मशीन का जो पॉलिटिक्स चल रहा है एजेंसी को मिसयूज करके हम लोग प्रोटेस्ट कर रहे हैं। सभापति ঋতব্রত বন্দ্যোপাধ্যায় এবং আমি কুণাল ঘোষ আপনাদের স্বাগত জানাচ্ছি। আমরা একটা বিষয় আসব, কিন্তু সেই বিষয়ে আসার আগে একটি ভিডিও আপনাদের দেখিয়ে নেব, তারপর আমরা সেই বিষয়টিতে কয়েকটি কথা আপনাদের জানাবো। भ्रष्टाचारी भाजपा, भ्रष्टाचारी भाजपा, दूसरी सफेदी भाजपा से आई, पापियों के पाप भी धुल धुल जाए, पापियों की पसंद भाजपा, भाजपा। भ्रष्टाचारी भाजपा, भ्रष्टाचारी भाजपा, दूसरी सफेदी भाजपा से आई, पापियों के पाप भी धुल धुल जाए, पापियों की पसंद भाजपा, भाजपा। হ্যালো, তো কয়েকটা কথা আপনাদের আমরা একটু বলবো। আমরা আপনাদের সকলকে একটু দেখাবার জন্য একটি ওয়াশিং মেশিন রেখেছি এখানে। ওয়াশিং মেশিন, যে ওয়াশিং মেশিনে নোংরা কাপড় জামা দিলে একটু সাফাই করে সেটাকে সাদা করে দেয়। তো এই ওয়াশিং মেশিনটা হচ্ছে ভাজপা, ওয়াশিং পাউডার ভাজপা আর ওয়াশিং মেশিনটাও ভাজপা। কেন আমরা এই ওয়াশিং মেশিনের কথা বলছি? কারণ দেশে একের পর এক এমন রাজনৈতিক ব্যক্তি রয়েছেন যাদের এই বিজেপি, এই ভাজপা চোর দুর্নীতিগ্রস্ত বলেছিল এবং তাদের বিরুদ্ধে বিভিন্ন প্রসিডিংস শুরু হয়েছিল। তার মধ্যে যেমন আমাদের অধিকারী প্রাইভেট লিমিটেডের গদ্দার শুভেন্দু অধিকারী আছেন, পাশাপাশি হেমন্ত বিশ্ব শর্মা, নারায়ণ রানে, অজিত পাওয়ার, অশোক চৌহান সহ একগুচ্ছ নাম তাতে ছিল। আর তার মধ্যে একটি নতুন নাম যোগ হয়েছে প্রফুল প্যাটেল। প্রফুল প্যাটেল, যার বিরুদ্ধে অসামরিক বিমান পরিবহন সংক্রান্ত বিরাট কেলেঙ্কারির অভিযোগ এনে তার তদন্ত হচ্ছিল। 2017 সালে এয়ার ইন্ডিয়ার কয়েকটি বিমান লিজ দেওয়ার অনিয়মের কেলেঙ্কারি। তো আমরা কি দেখলাম যে প্রফুল প্যাটেলকে চোর বলা হলো, প্রফুল প্যাটেলকে দুর্নীতিগ্রস্ত বলা হলো, প্রফুল প্যাটেলের বিরুদ্ধে এজেন্সিকে নামিয়ে দেওয়া হলো, প্রফুল প্যাটেলের বিরুদ্ধে তদন্ত শুরু হলো। আর এখন প্রফুল প্যাটেল এনডিএ সেখানে জয়েন করলেন। যেই তিনি এনডিএতে জয়েন করলেন, আমরা এবার খবর পাচ্ছি প্রফুল প্যাটেলের উপর থেকে সব মামলা সরিয়ে তাকে নিষ্কলঙ্ক করে দেওয়া হচ্ছে। এই ওয়াশিং মেশিনের গুণ, এই ওয়াশিং মেশিনের গুণ যে ভাজপার ওয়াশিং মেশিন আর ওয়াশিং পাউডার ভাজপা। শুভেন্দুর ভিডিও কে দেখিয়েছিল? বিজেপি। চোর কে বলেছিল? বিজেপি। সিবিআই কে চেয়েছিল? বিজেপি। সিবিআই এফআইআর করলো, গ্রেপ্তারের মুখে শুভেন্দু। শুভেন্দু চলে গেল বিজেপিতে এই ওয়াশিং মেশিন, এই ওয়াশিং মেশিনে। হেমন্ত বিশ্ব শর্মা, তার বিরুদ্ধে অভিযোগ কে এনেছিল? বিজেপি এনেছিল। আজকে আসামের মুখ্যমন্ত্রী, আজকে আর অভিযোগ তদন্ত শোনা যায় না। সিবিআই, ইডি, এনআইএ, ইনকাম ট্যাক্স, সবকটা এজেন্সিকে মিসইউজ করা হচ্ছে বিরোধীদের কণ্ঠরোধের জন্য, বিরোধীদের চাপ দেওয়ার জন্য। কখনো বিভিন্ন কর্পোরেট হাউসকে চাপ দিয়ে বন্ডের মাধ্যমে ইনকামের জন্য, কখনো কোনো বিরোধী নেতা তাকে চাপ দিয়ে আত্মসমর্পণ করিয়ে বিজেপিতে যোগদানের জন্য। ফলে আমরা এই ওয়াশিং মেশিন পলিটিক্সের তীব্র বিরোধিতা করছি। এই ওয়াশিং মেশিন, বিশেষ ওয়াশিং মেশিন
আপনারা দেখুন একেবারে ওয়াশিং মেশিন কোন ব্র্যান্ডের, এই ওয়াশিং মেশিন হচ্ছে বিজেপি ব্র্যান্ডের ওয়াশিং মেশিন। এখানে মুখ খুলে দেখবেন ওই তো শুভেন্দু, ওই তো উঁকি মারছে, এই তো হেমন্ত বিশ্ব শর্মা, আর সর্বশেষ একটু ওপর দিকে আছে হাই প্রফুল। ফলে এইগুলো সব এর মধ্যে আছে, এখান থেকে কেচে কুচে সাফ করে বার করা হচ্ছে এদের। আমরা এর তীব্র নিন্দা করছি এবং এজেন্সিকে ব্যবহার করে টার্গেট করে তুলে এনে তারপরে ভারতীয় জনতা পার্টিতে নাম লেখালেই সব ধোয়া তুলসী পাতা হয়ে যাচ্ছে। তো আজব কাণ্ড। এই কারণেই আমরা এই ওয়াশিং মেশিন, ভাজপা ব্র্যান্ডের ওয়াশিং মেশিন, বিজেপি ব্র্যান্ডের ওয়াশিং মেশিন, আর তার সঙ্গে ওয়াশিং পাউডার ভাজপা, তো আমরা এটি রেখে আপনাদের এই বিষয়টা দৃষ্টি আকর্ষণ করলাম। ঋতব্রত। Today here in this press conference, this Bhajpa washing machine, which uses Bhajpa washing powder as its detergent, we have presented it here because we have seen that one after another incidents. The latest name is Praful Patel in this regard. One after another incidents, people against whom BJP has been loud, they have joined BJP, they have entered the washing machine, and after that they are given clean sheets. These are happening at large. So today at our press conference, this is the reality of the country, which is clearly evident. We will take up points one by one. What the agencies have said when Praful Patel had not joined BJP, when not joined the alliance, when the faction from the NCP has not been a part of the Eknath Shinde government, what was the role of the central agencies? What they said in court. But 8 months after joining the Eknath Shinde government, the reality is now the clean sheets are being served. So these are basically coming out from this particular brand of washing machine, which uses a BJP brand of washing powder detergent as its washing material. So we will be taking up the points. We have many more things to point out. We will be taking up. Kunalda will start. तो আমরা এই কারণেই देखिए ये एक स्पेशल वॉशिंग मशीन है। ये वॉशिंग मशीन आप देखिए, ये इसका जो ब्रांड है ये भाजपा वाला वॉशिंग मशीन है, और इसका जो डिटर्जेंट पाउडर है वो वॉशिंग पाउडर भाजपा, वॉशिंग पाउडर भाजपा। अब देखिए ये हेमंत बिश्व शर्मा के लेके नारायण राणे, अजित पवार, अशोक चौहान, छगन भुजबल, बीएस येदियुरप्पा एंड ऑब्वियसली आवर गद्दार अधिकारी प्राइवेट लिमिटेड का शुभेंदु। तो बीजेपी इन सबको चोर बोला था, करप्टेड बोला था, इसके पीछे एजेंसी लगा दिया, प्रोसीडिंग्स चल रहे थे। लेकिन ये लोग जब भाजपा में ज्वाइन किया या एनडीए अलायंस में ज्वाइन किया, तब एजेंसी, प्रोसीडिंग्स सब बंद, कुछ भी नहीं है। तो हम लोगों का कहना है ये भाजपा वॉशिंग मशीन एक स्पेशल वॉशिंग मशीन है जिसके अंदर धोकर, जिसके खिलाफ करप्शन का एलिगेशंस था, जिसके खिलाफ एजेंसीज का प्रोसीडिंग्स चल रहा था, एक बार ये वॉशिंग मशीन भाजपा वॉशिंग मशीन और वॉशिंग पाउडर भाजपा, ये अगर एक बार इस्तेमाल कर लिया तो साफ सुथरा बीजेपी ये कर देता है। ये कैसा पॉलिटिक्स है? सीबीआई, ईडी, एनआईए, इनकम टैक्स वगैरह जो सेंट्रल एजेंसीज है उसको मिसयूज करके करप्टेड लोगों को भाजपा में लाकर इस वॉशिंग मशीन में वॉश करा के वो भाजपा लीडर, एनडीए लीडर, चीफ मिनिस्टर, ऑपोजिशन लीडर, जिसके खिलाफ वीडियो भाजपा ने दिया था, जिसके खिलाफ चोर भाजपा ने बोला था,
जिसके खिलाफ सीबीआई भाजपा ने डिमांड किया था, और आफ्टर यही वॉशिंग मशीन यूज करने के बाद वो पूरा भाजपा की तरफ से साफ सुथरा हो जाता है। इसीलिए हमारा ये वॉशिंग पाउडर भाजपा और भाजपा वॉशिंग मशीन का जो पॉलिटिक्स चल रहा है एजेंसी को मिसयूज करके, हम लोग प्रोटेस्ट कर रहे हैं। Welcome to K-Mall, a premium project by Kaleen Group. K-Mall is in the heart of Kolkata's electronic, garment and lifestyle hub, Khidirpur. K-Mall, which is designed as a world-class mall, is the outcome of endless effort of our experts, combined with modern superb techniques and new age design. Book now